8월 30일 금요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 93편 5절 말씀입니다. 아름다움과 거룩함이 주님의 궁전의 법도로 자리 잡으니 마지막 때까지 그러할 것입니다. 오늘은 8월의 마지막 묵상 영상이 올라가는 날입니다. 오늘 아침 우리는 하나님의 통치라는 제목으로 함께 묵상글을 나누겠습니다. 하나님은 통치하실 때도 그 성품의 정수를 버리시지 않습니다. 하나님의 변치 않는 사랑과 깊은 거룩함은 어느 때보다도 통치에 더 잘 나타납니다. 인간 역사의 진흙탕 속에서 통치권을 행사하실 때도 하나님은 거룩한 사랑의 옷을 벗지 않으십니다. 하나님의 통치는 목표와 수단이 일치합니다. 둘 다 거룩함입니다. 이는 성스러움을 잃어 세속화되고 더럽혀진 우리 세상을 다스리시는 하나님 통치의 아름다움입니다. 그 아름다움은 계속해서 점진적으로 만유의 온 세상에 그리고 우리의 삶에 스며듭니다. 우리의 현실에 존재하는 리더들을 이야기할 때 우리는 여러 가지 가치들로 리더를 판단하고 좋은 리더 혹은 그렇지 못한 리더라고 명합니다. 일을 잘하고 좋은 결과를 늘 만들어내지만 그 과정이 굉장히 비인격적이고 너무 많은 일들을 이렇게 요구하는 그러한 리더가 있는 반면 어떤 리더는 사람이 참 좋지만 결국에 일을 끝까지 달성해내지 못하는 그러한 리더들도 있죠. 때문에 우리는 무언가를 다스리는 리더십 그리고 어떠한 비전과 방향을 제시하는 그러한 리더십에 있어서 우리는 그 과정과 그 목적에 있어서 우리는 항상 기대하는 것들이 있습니다. 과정도 아름답고 결과도 완벽한 그러한 입금을 하는 사람들을 우리는 좋은 리더라고 부릅니다. 하나님께서는 우리에게 좋은 리더가 되시고 우리를 다스리시는 완전한 분이 되십니다. 하나님께서 우리를 다스리실 때에는 거룩함과 사랑으로 함께 다스리시는데 그 거룩함과 사랑이 우리의 삶에 실현될 때는 우리 안에 어둠과 죄와 부끄러움이 떠나가게 되고 그와 동시에 하나님의 책망과 동시에 들려져 오는 아버지 하나님의 사랑과 용납하심과 위로하심이 또한 있습니다. 그래서 우리가 하나님의 통치를 따라가는 여정은 우리의 삶을 온전히 하나님께 맞추는 과정이기도 하면서 또 그 사랑에 온전히 용납되는 시간이기도 합니다. 하나님께서는 우리에게 거룩함을 요청하시고 우리가 보다 하나님의 형상대로 우리를 지으신 그 모습 그대로 살아가도록 우리를 이끌어 가십니다. 때로는 우리를 책망하시기도 하고 훈계하시기도 하면서 우리를 이끌어 가시죠. 그러나 그와 동시에 하나님은 늘 사랑으로 우리를 안아주시고 또한 우리를 용납해 주시는 분이십니다. 하나님의 통치가 우리의 삶에 어떤 의미가 있습니까? 여러분은 오늘 하루 그 완전하고 온전한 하나님의 통치를 바라고 기다리고 계십니까? 이 아침 함께 하나님의 다스리심에 우리의 삶과 우리의 시간을 맡겨드리며 나아갑시다. 하나님 오늘 하루도 거룩하시고 사랑이 많으신 하나님의 통치가 내 삶을 다스리기를 간절히 기도합니다. 그 과정과 그 목적이 온전하신 거룩함과 사랑으로 충만하신 하나님을 제가 오늘 따라가겠습니다라고 이 시간 함께 기도하시면서 또한 우리도 그러한 리더가 되고 우리가 살아가고 우리가 만나는 사람들에게 그 하나님의 통치를 닮은 리더십을 보여주는 좋은 사람, 좋은 그리스도의 제자가 되었으면 좋겠습니다. 거룩함과 사랑, 하나님의 성품을 닮아가는 우리가 되고 또 그 하나님을 따라가는 저와 여러분이 되기를 간절히 소망합니다. 오늘 아침 함께 기도하심으로 묵상을 마무리하겠습니다. 좋은 주말, 의미 있는 주일 보내시기를 기도합니다. 다음 주에 뵙겠습니다.